आजाद नागरिक एफएसआईटी न्यूज में आपका खैर मुकदम है। मैं आपका मोहम्मद फारूक। बढ़ते हैं आज की ताजा खबर पर। कोरोना वायरस से कोई भी खौफजदा होने की जरूरत नहीं है। महबूबनगर सरकारी दवाखाने में 24 घंटे कोरोना टेस्ट किया जा रहा है। सरकारी दवाखाना सुप्रिटेंडेंट डॉक्टर राम किशन तफसीलात के मुताबिक नुमाइंदा एफएसआईटी न्यूज शाहबुद्दीन से खसूसी बातचीत के दौरान गवर्नमेंट हॉस्पिटल महबूबनगर सुप्रिटेंडेंट डॉक्टर राम किशन ने बताया कि रियासती वजीर श्रीनिवास गौड़ और जिला कलेक्टर वेंकट राव के ताउन से मुल्क में कोरोना मरीजों को जो इलाज दिया जा रहा है, इसी तरह का इलाज महबूबनगर के सरकारी दवाखाने में भी दिया जा रहा है। महबूबनगर सरकारी दवाखाने में 200 बिस्तरों पर मुश्तमिल और 30 ICU बिस्तरों वाला आइसोलेशन वार्ड कायम किया गया है और इन तमाम बेड्स को ऑक्सीजन की सहूलियत भी है। अभी तक सरकारी दवाखाने महबूबनगर में 4000 से ज्यादा कोरोना टेस्ट किए गए हैं। और इन्होंने मजीद कहा कि जिस किसी को भी खांसी सर्दी बुखार की अलामतें 6 दिन से ज्यादा पाए जाएं तो सरकारी दवाखाना महबूबनगर से रुजू होकर सरकारी दवाखाने में कोरोना टेस्ट मुफ्त में कराएं और कोरोना टेस्ट करवाने के लिए आते वक्त अपने साथ आधार कार्ड लाएं। कोरोना की रिपोर्ट आने के बाद उनको मोबाइल मैसेज के जरिए इत्तला दी जाएगी। इन्होंने मजीद कहा कि 98 कोविड के मरीज मौजूदा महबूबनगर सरकारी दवाखाने में जेरे इलाज हैं और 48 अफराद को कोरोना के शक के बिना पर ऑब्जर्वेशन वार्ड में रखा गया है। और इन्होंने मजीद कहा कि कोरोना वायरस से मुतासर शख्स की मौत के फौरी बाद वायरस भी उस शख्स के साथ ही मर जाता है, जबकि कोरोना मुतासर शख्स के नाक मुंह और आंख से ही कोरोना वायरस फैलता है। कोरोना से मरने वालों के आखिरी रसूमात हुकूमत के गाइडलाइंस को अमल करते हुए कर सकते हैं। इन्होंने मजीद कहा कि महबूबनगर सरकारी दवाखाने में 3-4 अफराद की मौत कोरोना से हुई थी, जिनके अरकान खानदान इनकी लाशों को हॉस्पिटल में ही छोड़कर गए थे, जिनकी आखिरी रसूमात महबूबनगर सरकारी दवाखाने की जानिब से ही की गई थी। ऐसे वाकयात को अफसोसनाक करार दिया। महबूबनगर सरकारी दवाखाने में कोरोना पेशेंट्स का इलाज किया जा रहा है। ऐसे में महबूबनगर सरकारी दवाखाने के सुप्रिटेंडेंट डॉक्टर रामकिशन साहब के साथ हम मौजूद हैं। साहब से ही जानते हैं किस तरह महबूबनगर के सरकारी दवाखाने में कोरोना पेशेंट्स का इलाज किया जा रहा है। सर नमस्ते। सर కరోనా వైద్యం మన ప్రభుత్వ ఆసుపత్రిలో కూడా మీ ఆధ్వర్యంలో జరుగుతుంది సార్. మంత్రి గారు కూడా చాలా సందర్భాల్లో చెప్పారు కరోనా విషయం ఎవరు ఆందోళన చెందవద్దు, హైదరాబాద్లో మాదిరి కార్పొరేట్ వైద్యం మన మహబూబ్నగర్లో కూడా మేము ఇస్తున్నాము ప్రభుత్వ ఆసుపత్రిలోని. కొద్దిగా మీ ద్వారా కూడా పబ్లిక్ కొంచెం మెసేజ్ చెప్పండి సార్. కొద్దిగా పబ్లిక్ ఎట్లా వైద్యం జరుగుతుంది, పబ్లిక్స్ కొన్ని డౌట్స్ ఉండే సార్. నమస్కారం. మీ ద్వారా ప్రజలకి చెప్పేది ఏంటంటే, నేను డాక్టర్ రామ్ కిషన్, మహబూబ్నగర్ జనరల్ హాస్పిటల్ సూపరింటెండెంట్ మాట్లాడుతున్నాను. ముఖ్యంగా మన జిల్లా మంత్రివర్యులు గౌరవనీయులు శ్రీ శ్రీనివాస్ గౌడ్ గారి ఆధ్వర్యంలో, అదేవిధంగా మన జిల్లా కలెక్టర్ శ్రీ ఎస్ వెంకట్రావు గారి మద్దతుతో మేము తెలంగాణ రాష్ట్రంలోనే మొట్టమొదటిసారిగా ఈ కరోనా వదంతులు వస్తున్న క్రమంలో జనవరి నెలలో జీరో క్లినిక్ అంటే ఫీవర్ క్లినిక్ను మేము స్థాపించడం జరిగింది. ఇక్కడ నిజంగా కరోనా వైరస్ డిసెంబర్ 31న చైనాలో వచ్చిన తర్వాత ప్రపంచవ్యాప్తంగా వచ్చిన విషయం మనందరికి తెలుసు. అంటే జనవరిలో జీరో క్లినిక్ ఫీవర్ క్లినిక్ ప్రారంభించుకున్న తర్వాత ఈ కరోనా ఉధృతి చెందుతుంది అనే వదంతులు వస్తున్న సందర్భంలో ఇక్కడ ఫిబ్రవరి 15న ఒక 30 పడకలతోని ఐసోలేషన్ వార్డుని ఇక్కడ మేము స్థాపించుకోవడం జరిగింది. దీంట్లో అన్ని రకాల సౌకర్యాలు మేము పొందుపరచడం జరిగింది. ఆ తదుపరి మార్చి నెలలో మొదటి కేసు నమోదైన తర్వాత ఇక్కడ కూడా మనము పరీక్షలు చేయాలని 4000కు పైగా కరోనా పరీక్షలు చేయడం జరిగింది. దీంట్లో రెండు రకాలుగా, ఒకటి ర్యాపిడ్ యాంటీజెన్ టెస్టులు చేశాము, అదేవిధంగా కన్ఫర్మేటరీ టెస్ట్ అయినటువంటి ఆర్టీపీసీఆర్ టెస్టులు కూడా చేయడం జరిగింది. అయితే వీటితో పాటు గత 2 నెలల క్రితము ఇక్కడనే సీమాంక బిల్డింగ్లో ఒక 100 పడకల కరోనా హెల్త్ కేర్ సెంటర్ను కూడా మేము ఎస్టాబ్లిష్ చేసుకోవడం జరిగింది. అయినా పేషెంట్స్కు సరిపోవట్లేదనే ఒక ఉద్దేశంతో ఇంకా 120 పడకలకు అదనంగా ఆక్సిజన్ సరఫరా కావలసిన పడకలు కూడా సిద్ధం చేశాము. ఇదే విధంగా దీంతోపాటు ఈ ఆక్సిజను సరఫరాలో అంటే మాటిమాటికి రోజుకి 2-3 సార్లు ఆక్సిజన్ తీసుకురావడం ఇబ్బంది అవుతున్న ఉద్దేశంతో మంత్రి గారి చొరవతో ఒక 16 KL ఆక్సిజన్ లిక్విడ్ ఆక్సిజన్ ట్యాంక్ను కూడా మేము ఇన్స్టాల్ చేశాము. త్వరలో అది కూడా ప్రారంభించాం, మంత్రి గారి చే ప్రారంభిస్తాము. అయితే ఈ సందర్భంగా
నేను ప్రజలకు చెప్పేది ఏంటంటే కరోనా గురించి మనము భయపడాల్సిన అవసరం లేదు. అదేవిధంగా అట్లా అని చెప్పి నిర్లక్ష్యం చేయాల్సిన అవసరం కూడా లేదు. ఎందుకు భయపడకూడదు అంటే కరోనా అనేది మన శరీరంలోకి వస్తుంది వెళ్ళిపోతుంది. అది పర్మనెంట్గా ఉండే వైరస్ కాదు. అది వచ్చినప్పుడు మన శరీరంలో జరిగిన మార్పులని మనము నియంత్రించగలిగితే వాటికి వైద్యం చేయగలిగితే సరిపోతుంది. ఎందుకంటే ఇప్పటికీ ప్రపంచవ్యాప్తంగా ఎక్కడ కూడా కరోనాకి మందు కనుక్కోలేదు, వ్యాక్సిన్ కూడా లేదు. కాకపోతే ఏంటంటే గత 4-5 నెలలుగా మనము నేర్చుకున్న పాఠాల ద్వారా ఇప్పుడు ఈ కరోనా జబ్బుకి ద్వారా వచ్చే దుష్పరిణామాలని మనము అరికట్టగలిగితే ఈ వ్యాధిని మనం చేయొచ్చని మనకు విషయం తెలిసింది. కాబట్టి దానికి అనుగుణంగా మేము మామూలు జనరల్ దవాఖానలో ఇప్పటి వరకు 220 పడకలు సిద్ధం చేశాము. అదేవిధంగా ఒక 30 ICU పడకలు మాకు సిద్ధంగా ఉన్నవి. అదేవిధంగా అన్ని 220 పడకలకు కూడా ఆక్సిజన్ సౌకర్యం ఉంది. ఎవరు కూడా ఎలాంటి ఆందోళన చెందాల్సిన అవసరం లేదు. ఇంతకుముందు మీరు అన్నట్టు ఆక్సిజన్ సరఫరాలో ఇబ్బంది, అది కరెక్ట్ కాదు. ఎందుకంటే మా దగ్గరికి వచ్చే కేసులు, డెత్ అయ్యే కేసులన్నీ కూడా చివరి స్టేజ్లో వస్తున్నాయి. కరోనా 4 దశల్లో వస్తుంది. 1, మొదటి దశ ఇంక్యుబేషన్ పీరియడ్ అంటారు. అంటే కరోనా వైరస్ మన శరీరంలోకి వచ్చిన తర్వాత 1 నుంచి 5 రోజులు, కొన్నిసార్లు వారం రోజుల వరకు కూడా దాని లక్షణాలు బయటపడవు. వాటిని ఇంక్యుబేషన్ పీరియడ్ అంటాము. 5-6 రోజుల తర్వాత లక్షణాలు ఎప్పుడైతే బయటపడతాయో, ఆ లక్షణాలు బయటపడిన వెంటనే ఎర్లీ స్టేజ్ స్టార్ట్ అవుతుంది, అంటే సిమ్టమాటిక్ ఫేజ్ అంటారు. ఈ దశ 2-3 రోజులు, కొందరిలో 4-5 రోజులు మాత్రమే ఉంటుంది. ఆ దశలో ఇమ్మీడియట్గా మనం ట్రీట్మెంట్ మొదలు పెట్టినట్లయితే సిమ్టమ్స్ అక్కడే సబ్సైడ్ అయిపోయి దాన్ని మనం ప్రివెంట్ చేయవచ్చు. ఇట్లా చేసిన తర్వాత కూడా ఎలాంటి మొదటి స్టేజ్, 2వ స్టేజ్లో కూడా ట్రీట్మెంట్ చేసుకోకపోతే పల్మనరీ స్టేజ్, అంటే ఊపిరితిత్తుల మీద ఎక్కువ దాడి చేస్తుంది కాబట్టి పల్మనరీ స్టేజ్లోకి పోతుంది. ఈ పల్మనరీ స్టేజ్ కూడా 2 దశలు, ఎర్లీ పల్మనరీ స్టేజ్, లేట్ పల్మనరీ స్టేజ్. ఎర్లీ పల్మనరీ స్టేజ్లో ఏమవుతుందంటే పొడి దగ్గు రావడము, అదేవిధంగా ఆయాసం స్టార్ట్ కావడము, ఇలాంటి ఊపిరితిత్తుల సంబంధించిన లక్షణాలు వస్తాయి. కాబట్టి వెంటనే ఇలాంటి వాళ్ళు తప్పకుండా మన గవర్నమెంట్ జనరల్ దవాఖానలో, మౌనాల్లో అడ్మిట్ కావాలి. అయితే మేము ఈ 3వ దశ వరకు మనం బతికించడానికి ప్రయత్నం చేయవచ్చు. ఈ 3 దశలు దాటిన తర్వాత లేట్ పల్మనరీ స్టేజ్ అంటారు. అంటే దాదాపు మనకు శరీరంలోకి వైరస్ వచ్చిన 10 రోజులు, అంటే లక్షణాలు తెలిసిన 10 రోజుల తర్వాత మన దగ్గరకు వచ్చినట్లయితే అప్పుడు మనం బతికించడం కొంచెం కష్టమవుతుంది. ఎందుకు కష్టమవుతుందంటే మనం ఎంత ఆక్సిజన్ ఇచ్చినా ఆ ఆక్సిజన్ మన ఊపిరితిత్తులోకి వెళ్ళిన తర్వాత ఆ గాలి గదుల్లో నుంచి రక్తనాళాల్లోకి ఇంకిపోవాలి. అట్లా ఇంకిపోకుండా ఇన్ఫ్లమేటరీ ప్రాసెస్, అంటే ఆ గాలి గదులకు ఆనుకున్నటువంటి రక్తనాళాల్లో రక్తము గడ్డగట్టడం వలన ఈ ఆక్సిజన్ దానిలో కరగకుండా, ఇంకిపోకుండా తయారవుతుంది. ఎంత ఆక్సిజన్ ఇచ్చినా అది మన శరీరంలోకి ఇంకదు. కాబట్టి మనిషి చనిపోయే ప్రమాదం ఉంటుంది. చాలామంది ఏమంటారంటే మేము ఎంత ఆక్సిజన్ ఇవ్వట్లేదు, మాకు ఆయాసం వస్తుంది ఇవ్వట్లేదు అంటారు. కానీ అలాంటి స్టేజ్లో పని చేయదు. చాలామంది ఇప్పటివరకు నేను స్టాటిస్టిక్స్ మేము పెట్టడం జరిగింది, దాదాపు మన దగ్గర డెత్ అయిన కేసుల్లో సుమారు 20-30% బ్రాడ్ డెడ్ కేసులు ఉన్నవి. అంటే మా దగ్గరికి వచ్చిన, చనిపోయి వచ్చిన వాళ్ళు 1-20% ఉన్నారు. వచ్చిన 1-2 గంటల్లో చనిపోయిన వాళ్ళు 1-20% ఉన్నారు. మిగతా 60 శాతంలో 40% లేట్ పల్మనరీ స్టేజ్లో వచ్చిన వాళ్ళు ఉన్నారు. మిగతా 20% మాత్రం మాకు అర్థం కాకుండా వాళ్ళు ఎర్లీ పల్మనరీ స్టేజ్ నుంచి లేట్ పల్మనరీ స్టేజ్లో పోయిన వాళ్ళు. కాబట్టి ప్రపంచవ్యాప్తంగా ఏ రకమైన వైద్యం అందుబాటులో ఉందో ఆ వైద్యం మన మహబూబ్నగర్ జిల్లా దవాఖానలో ఉంది. కాబట్టి మీ అందరికీ తెలుసు, చాలామంది ప్రైవేటు దవాఖానల నుంచి కూడా అక్కడ జరుగుతున్న దోపిడీ, అక్కడ చేస్తున్నటువంటి అరాచకాలని భరించలేక మాకు మహబూబ్నగర్ జనరల్ దవాఖానలే బాగుందని చెప్పి వచ్చి అడ్మిట్ అయిన వాళ్ళు చాలామంది ఉన్నారు. దాదాపు 20-25 మంది అడ్మిట్ అయినారు. ఈ రోజుకి ఇప్పటి లెక్క ప్రకారం 98 మంది మా మహబూబ్నగర్ జనరల్ దవాఖానలో కోవిడ్ పాజిటివ్ పేషెంట్ అడ్మిట్ అయి ఉన్నారు. అదేవిధంగా కోవిడ్ అనుమానితులుగా ఉన్నవాళ్ళు సుమారు 50 మంది అడ్మిట్ అయి ఉన్నారు. కాబట్టి ఎవరు ఎలాంటి భయాందోళనలు చెందాల్సిన అవసరం లేదు. అన్ని రకాల వైద్య సౌకర్యాలు ఇక్కడ అందుబాటులో ఉన్నవి. అదేవిధంగా ఎవరు అనుమానితులు ఉన్నా, ఏ రకమైన 24 గంటలు కరోనా టెస్టులు మా దగ్గర ఉచితంగా చేస్తున్నాము. మీరు వచ్చేప్పుడు మీ ఆధార్ కార్డు, మీ మొబైల్ నంబర్ ఇచ్చినట్లయితే మీ మొబైల్ నంబర్కే మీ ఓటీపీ వస్తుంది, మీ మొబైల్ నెంబర్కే రిపోర్ట్ వస్తుంది. మీరు రిపోర్ట్ గురించి కూడా ఇక్కడ తిరగాల్సిన అవసరం లేదు.
కాబట్టి ఎవరికి ఏ రకమైన అనుమానం ఉన్నా వెంటనే గవర్నమెంట్ జనరల్ హాస్పిటల్ అండి అన్ని పరీక్షలు చేస్తాము. అయితే ఈ పరీక్షలు కేవలం గవర్నమెంట్ జనరల్ దవాఖానలే కాకుండా తెలంగాణ రాష్ట్ర ప్రభుత్వం ఈరోజు ప్రతి చోట అందుబాటులో పెట్టింది. ప్రధానంగా కొన్ని మొబైల్ టీమ్స్ కూడా వెళ్తున్నాయి సబ్ సెంటర్ లాంటి దాంట్లో. ప్రాథమిక ఆరోగ్య కేంద్రంలో కూడా ఈ ర్యాపిడ్ యాంటీజెన్ టెస్టులు చేస్తున్నారు, వైద్య విధాన పరిషత్ ఆసుపత్రులు కూడా చేస్తున్నారు. అయితే ఈ సందర్భంగా నేను మీ ద్వారా ప్రజలకు చెప్పేది ఏంటంటే, అయితే ఎవరు దవాఖానలో ఉండాలి, ఎవరు ఇంట్లో ఉండాలి అనేది కొంత సందిగ్ధం ఉన్నది. దీనికి సంబంధించి మనం కొన్ని విషయాలు మనం గుర్తుపెట్టుకోవాలి. ఎవరికైతే లక్షణాలు ఉన్నాయో అంటే ఈ వైరస్కు సంబంధించిన లక్షణాలు అంటే ముఖ్యంగా జ్వరము, పొడిదగ్గు, ఆయాసము, ఒళ్ళు నొప్పులు, లూజ్ మోషన్స్, ఇలాంటి రకరకాల సింప్టమ్స్, వాసన తెలియకపోవడము, రుచి తెలియకపోవడం లాంటి ఉన్నవాళ్ళు తప్పకుండా మా గవర్నమెంట్ జనరల్ దవాఖానలో వచ్చి అడ్మిట్ కావాలి. అయితే ఈ లక్షణాలు లేని వాళ్ళు పాజిటివ్ ఉన్నా కూడా వాళ్ళు ఇంట్లో హోమ్ ఐసోలేషన్లో ఉండి వాళ్ళు ప్రాణాలు కాపాడుకోవచ్చు. అనవసరంగా బయటకు వచ్చేసి హాస్పిటల్స్లో కానీ బయట ఉండే క్రాస్ ఇన్ఫెక్షన్స్కి ఎక్స్పోజ్ కావద్దని నేను కోరుతున్నాను. అదేవిధంగా లక్షణాలు ఉంటే మాత్రం దయచేసి ఇంట్లో ఉండకండి, మా దగ్గరికి రండి, మిమ్మల్ని మేము క్షేమంగా చూసుకుంటాము, మిమ్మల్ని రక్షించి మళ్ళీ ఇంటికి మేము పంపిస్తాము. కాబట్టి దయచేసి మళ్ళా నేను మీకు చెప్పేది ఏంటంటే, లక్షణాలు ఉన్నవాళ్ళు ఎవరూ నిర్లక్ష్యం చేయకూడదు. లక్షణాలు లేని వాళ్ళు దయచేసి దవాఖానల చుట్టూ, వాటి చుట్టూ, వీటి చుట్టూ తిరగాల్సిన అవసరం లేదు. 24 గంటలు టెస్టులు ఇక్కడ అందుబాటులో ఉన్నవి. 24 గంటలు డాక్టర్లు, మీరు ఎక్కడ ప్రైవేటు కార్పొరేట్ హాస్పిటల్ పైన 24 గంటలు జనరల్ ఫిజిషియన్, సర్జన్, పీడియాట్రిషియన్, ఆల్ టైప్ ఆఫ్ గైనకాలజీ ఎక్కడ అందుబాటులో ఉంది, ఇక్కడ మామూలు జనరల్ దవాఖానలో అందుబాటులో ఉన్నాం మేము. కాబట్టి ఎవరు ఎలాంటి భయాందోళనలు చెందాల్సిన అవసరం లేదు. అదేవిధంగా అయితే ఇదంతా జబ్బు వచ్చిన తర్వాత చేసేది, అయితే జబ్బు రాకుండా చేయాల్సి ఉండాలంటే కూడా కొన్ని ఉన్నాయి. చాలామంది రాని వాళ్ళు ఏం చేయాలి, కాబట్టి రాని వాళ్ళు చేయాల్సిన ఒక మూడు ముఖ్యమైన పనులు. ఒకటి, మనము మన పరిసరాలని శుభ్రంగా ఉంచుకోవడము. రెండవది, మన చేతులని శుభ్రంగా ఉంచుకోవడము. అదేవిధంగా శుభ్రమైన గాలి ఉండేటట్లు చూసుకోవడము. అంటే ఎట్లా ఇవన్నీ చేయాలంటే, ఏమి లేదు, శుభ్రమైన గాలి మన చుట్టూ ఉండాలి అనుకుంటే మనం ఇలాంటి మాస్క్ కంపల్సరీ పెట్టుకోవాలి. అదేవిధంగా శుభ్రమైన చేతులు ఉండాలంటే ఏం చేయాలంటే, మనకు సబ్బు నీళ్లు అందుబాటులో ఉంటే చాలు, ప్రతి 2-3 గంటలకు ఒకసారి తప్పకుండా చేతులు శుభ్రంగా కడుక్కోవాలి. పరిసరాలు కూడా శుభ్రంగా ఉండేటట్టు చూసుకోవాలి. ఇవి మనం చేయాల్సిన ఒక ముఖ్యమైన జాగ్రత్తలు. వీటితో పాటు చిన్న చిన్న విషయాలు, మనము ఒక 3 అడుగులు 6 అడుగుల దూరం ఉండగలిగితే నిజానికి ఈ కరోనాకి ఎలాంటి వ్యాక్సిన్ అవసరం లేదు, 100% ఎవరికి రాదు. ఇప్పుడు నేను చెప్తున్న జాగ్రత్తలు పాటిస్తే 100%, ఇప్పుడు నేనున్నాను, అయితే మా ఇంట్లో చాలామందికి వచ్చినది కానీ నాకు రాలేదు, ఎందుకంటే నేను జాగ్రత్తలు పాటిస్తున్నాను. ఇప్పుడు నేనున్నాను, దాదాపు 5-6 నెలల నుంచి కరోనా పేషెంట్స్కి దాదాపు 4000 మందికి మేము టెస్టులు చేశాము, దాదాపు 8000 మందికి మా హాస్పిటల్లో వైద్యం చేశాము, కానీ మాకు రాలేదు, ఎందుకంటే మేము ఈ జాగ్రత్తలు పాటిస్తున్నాం. ఏదైతే మాస్క్ ధరించడము, ఫిజికల్ డిస్టెన్స్ మెయింటైన్ చేయడము, చేతులు ముఖము శుభ్రంగా ఉంచుకోవడం ఎప్పుడైతే చేస్తామో, నిజానికి అందరూ ఎదురు చూస్తున్నటువంటి వ్యాక్సిన్ గురించి కూడా మనం ఎదురు చూడాల్సిన అవసరం లేదు, మనం రాకుండా కాపాడవచ్చు. కాబట్టి దయచేసి ఇవి చేయాలి. అదేవిధంగా లక్షణాలు ఉన్నవాళ్ళు, పాజిటివ్ అని తెలిసిన వాళ్ళు నేను చెప్పిన జాగ్రత్తలు పాటించాలి. అయితే ఎవరైతే పాజిటివ్ వచ్చి ఇంట్లో హోమ్ ఐసోలేషన్లో ఉంటారో వాళ్ళకి నేను కొన్ని సూచనలు మీ ద్వారా చెప్పదలుచుకున్నాను. అవి ఏంటంటే, హోమ్ ఐసోలేషన్ అంటే అందరూ ఏమనుకుంటారంటే, ఇంట్లో ఎవరికైతే పాజిటివ్ వచ్చిందో అతను మాత్రమే హోమ్ ఐసోలేషన్లో ఉండాలని చాలామంది అనుకుంటారు. అది కరెక్ట్ కాదు. హోమ్ ఐసోలేషన్ అంటే ఆ వ్యక్తికి పాజిటివ్ వచ్చిన మరుక్షణం నుంచే వాళ్ళు హోమ్ ఐసోలేషన్కి వెళ్ళాలి. టెస్ట్ పాజిటివ్ వచ్చినప్పుడు కాదు, ఆ రోగికి లక్షణాలు తెలిసిన మరుక్షణం నుంచే అతను క్వారంటైన్లోకి వెళ్ళాలి. అంటే ఇంట్లో ఒక సపరేట్ గదిలో ఉండాలి, అతనితో పాటు అతని కుటుంబ సభ్యులు కూడా క్వారంటైన్లో ఉండాలి. ఎందుకంటే అతను లక్షణాలు వచ్చేంత వరకు ఆగినాడు కాబట్టి తెలియదానికి, అంటే లక్షణాలు రావడానికి ఉండండి జాగ్రత్తగా, 5 నుంచి వారం రోజులు మీరు జాగ్రత్తగా ఉండండి, లక్షణాలు రాకపోతే లేనట్టు ఉంటే మీరు జాగ్రత్తలు తీసుకోవాలి. ఎప్పుడైతే లక్షణాలు వచ్చినాయో ఈ భౌతిక దూరం పాటిస్తూ, మాస్క్ ధరిస్తూ గవర్నమెంట్ ఆసుపత్రికి వెళ్ళాలి. దగ్గరలో ఉంటే ప్రాథమిక ఆరోగ్య కేంద్రం లేదంటే జిల్లా ఆసుపత్రికి వచ్చినట్లయితే వాళ్ళకి ర్యాపిడ్ యాంటీజెన్ టెస్ట్ అని, ఆర్టీపీసీఆర్ అని పరీక్షలు చేస్తాము. చేసిన తర్వాత ర్యాపిడ్ యాంటీజెన్ టెస్ట్ అంటే 6 గంటల లోపలనే మీ ఫోన్కి రిజల్ట్ వస్తుంది. దాంట్లో పాజిటివ్ వస్తే పాజిటివ్ కన్సిడర్ చేయాలి, నెగిటివ్ వచ్చింది అనుకోండి, నెగిటివ్ వచ్చి మీకు లక్షణాలు ఉంటే మళ్ళీ ఇంకొక పరీక్ష చేస్తాము, ఆర్టీపీసీఆర్ అని చేస్తాము. అది దాదాపు 6 గంటలు పరీక్షకే పడుతుంది, మనకు రిజల్ట్ రావడానికి 1 రోజు పడుతుంది.
ఈ సమయంలో కూడా మనం క్వారంటైన్ పాటించాలి. దీంట్లో పాజిటివ్ వచ్చిన మరుక్షణమే మీకు లక్షణాలు మామూలు లక్షణాలు అయితే ఇంట్లో ఉండాలి, పెద్ద లక్షణాలు అయితే హాస్పిటల్ ఉండాలి. కాబట్టి ఈ క్వారంటైన్ విషయాలు ఏదైతే ఉన్నాయో అది మనం కరోనా జబ్బు వచ్చి చనిపోతున్న వాళ్ళ సంఖ్య ఈరోజు పెరుగుతుందని చాలామంది అనుకుంటున్నారు, కానీ ఇది కరెక్ట్ కాదు. ఇది నిజంగా కరోనా వైరస్ 100 మందికి వచ్చినట్లయితే దాంట్లో 80 మందికి ఈ వ్యాధి వచ్చినట్టు కూడా తెలియకుండానే ఉంటుంది. మిగతా 20% మందిలో 15% మందికి ఈ సిమ్టమ్స్ ప్రారంభమవుతాయి. ఈ సిమ్టమ్స్ అంటే 20% మందిలో సిమ్టమ్స్ ప్రారంభమవుతాయి. 20% కూడా 15% మంది వైద్యం ద్వారా వాళ్ళని నయం చేయొచ్చు. మిగతా 5% మంది ఏదైతే ఉన్నారో వాళ్ళు కంపల్సరీగా వాళ్ళకి హాస్పిటల్లో అడ్మిట్ చేసి కంటిన్యూస్గా వెంటిలేటర్ ద్వారా ఆక్సిజన్ అందించాల్సిన అవసరం ఉంటుంది. దీంట్లో కూడా 3 నుంచి 3.5% వరకు మనం బతికించవచ్చు. కేవలం 1 గంటే లోపల వాళ్ళు మాత్రం చనిపోతున్నారు. అయితే ఈ చనిపోవడం మూలాన ఇప్పుడు మనిషి బతికున్నప్పుడు అతను ముట్టుకుంటే మనకు వస్తుందనే ఉద్దేశంతో మనం ఏమని చెప్తున్నామంటే ఐసోలేషన్లో ఉండమని చెప్తున్నాం. అయితే మనకు ఈ వ్యాధి ఎట్లా వస్తుందని మనకు అవగాహన ఉంటే దీన్ని చేసుకోవచ్చు. ముఖ్యంగా ఇది మనము అంటే కరోనా పాజిటివ్ ఉన్న వ్యక్తి నోటి ద్వారా కానీ ముక్కు ద్వారా కానీ ఈ కళ్ళ ద్వారా వచ్చేటువంటి స్రావాల ద్వారా కానీ ఇవి వ్యాప్తి చెందుతుంటుంది. అంటే ముక్కు ద్వారా ఎట్లా వస్తుందంటే ఊపిరితిత్తులో నుంచి మనము గాలి బయటకు వదిలినప్పుడు అది వేరే వాళ్ళు దాన్ని పీల్చినప్పుడు వస్తుంది. అయితే ఈ కరోనా వచ్చి చనిపోయిన వాళ్ళని చాలామంది ఒక వివక్షత చూపిస్తున్నారు. అతని ద్వారా మాకు వైరస్ వస్తుందనే చెప్తున్నారు. ఎట్లా వస్తుంది చెప్పండి? ఇప్పుడు కరోనా వైరస్ అనేది బతికున్న శరీరంలో మాత్రమే అది బతికుంటుంది, చచ్చిపోయిన శరీరంలో వైరస్ కూడా చనిపోతుంది. 1. 2, చనిపోయిన మనిషి గాలి బయటికి వదలడు, కాబట్టి వేరే వాళ్ళకి వచ్చే ఆస్కారమే లేదు. కాబట్టి దయచేసి మీరు ఈ తేడాన్ని గుర్తించాలి. అలాగని చెప్పి ఆ డెడ్ బాడీని ముట్టుకొని లేదా దానికి సంబంధించిన వ్యవహారాలు చేయమని కాదు. దానికి సావాలంటే వస్తుంది, మీరు ఆ డెడ్ బాడీకి దూరం ఉన్నంత మాత్రం మీకు రాదు. అదేవిధంగా కరోనా పాజిటివ్ మనిషికి దగ్గర ఉంటే మీకు వస్తుంది, కానీ అదే డెడ్ బాడీకి దగ్గర ఉంటే రాదు. కాబట్టి దయచేసి డెడ్ బాడీస్ని గౌరవించండి. అదేవిధంగా అయితే ప్రభుత్వం కానీ మేము కానీ ఈ దహన వీటిని గుంపులుగా ఎందుకు చేయొద్దు అంటున్నామంటే, ఎందుకంటే ఆ డెడ్ బాడీకి సంబంధించిన దగ్గర ఉన్న వాళ్ళు మాత్రమే దానికి అటెండ్ అవుతారు కాబట్టి. ఆల్రెడీ ఆయన అంత చనిపోకంటే ముందు వాళ్ళు ఎక్స్పోజ్ అయినారు కాబట్టి మిగతా వాళ్ళు కూడా చూడనికి వస్తారు కాబట్టి ఆ వ్యాప్తి బతికున్న వ్యక్తులు అంటే ఆ సమూహంలో ఒకరి ద్వారా ఒకరికి వ్యాప్తి ఉంది కాబట్టి మేము వద్దని చెప్తున్నాం. అంతేగాని 5 నుంచి 10 మంది మధ్యలో ఒక ప్రభుత్వం నిర్దేశించిన రూల్స్ అండ్ రెగ్యులేషన్ ప్రకారం దాన్ని ఖననం చేసుకోవచ్చు. దయచేసి వాళ్ళ పట్ల వివక్షత చూపించకండి. అదేవిధంగా కరోనా రోగుల పట్ల కూడా వివక్షత చూపించకండి. ఎందుకంటే మా మామనార్ జనరల్ దవాఖానలోనే దాదాపు 4-5 డెడ్ బాడీస్ అట్లే ఉంటున్నాయి, ఎవరు తీసుకుపోవట్లేదు. చనిపోయినారని చెప్తే కొన్ని సందర్భంలో బంధువులు దగ్గర వాళ్ళు కూడా రావట్లేదు. 3-4 డెడ్ బాడీస్కి మేమే ఖననం చేయడం జరిగింది. ఇంకా ఇప్పటికి కూడా अगर आप हमारा ये वीडियो YouTube पर देख रहे हैं तो चैनल को सब्सक्राइब करना ना भूलें, और अगर आप हमारा ये वीडियो Facebook पर देख रहे हैं तो पेज को लाइक करना ना भूलें।